Yes. Okay. Amethyst Taga ជំសួរដល់គ្នាឡើងវិញទៅទៀតជាមួយខ្ញុំយើងតទៅទៀតនៅក្នុងវគ្គ Super Flat Mod Pack ហើយវគ្គនេះដែរយើងបដោតទៅលើការប្រយុទ្ធរវាងអ្នកភូមិហើយនិងពួក Pillager. Pillager មានច្រើនប្រភេទក៏បូករួមនឹង Alley ចេះវាយផងដែរអាសត្វហោះ Alley ហោះពកឃីវហ្នឹងអាហ្នឹងក៏ចេះវាយផងដែរយើងត្រូវការសត្វ Alley ហ្នឹងផងដែរហ្នឹងហើយ Okay តាអញ្ចឹងចាប់ផ្ដើមដំបូងដល់រមើមកខ្ញុំខ្ចីឈើបងអ្នកភូមិសិនហើយយើងមើចំឈប់ឈប់ ភូមិមកប៉ាន់ណានេះអត់មានអាផ្ទះទុកអីវ៉ាន់ទេរមើផ្ទះទុកអីវ៉ាន់សិន អូខេអីណានេះអូយ៉េប៉ោនេត អូខេមើមានអីអត់ ស្បែកជើងដែក មានអត់អីមានស្បែកជើងដែកក៏បាន ពាក់បែកជើងបានបែកជើងដែកមួយ អូខេ មួយទៀត ខ្ញុំនឹកឃើញហើយ ខ្ញុំអូស ហ្គូឡាំ អូអានេះទៅក្បែរកលំឲ្យកលំវាយទៅយើងចាំស៊ីពេវិញ អញ្ចឹងបាន អូខេ Come on come on come on come on follow me មកមក មួយនឹង អូយដូចអត់មានអីទេភូមិនេះអើយ មើល អូមកមួយក៏បានដែរ ខ្ចីផ្ទះនេះអ្នកភូមិយកសិនទៅតា អូខេ ទៅហើយ ប្លាប់ ប្លាប់ អូវ៉ែដាអា Okay, nice one. យើងកុំខ្វល់យើងគិតតែពីចាំរើសរើបាន ពូ slime ខ្ញុំអាចធ្វើអមបាន Okay, បាន 3 ហើយ យើអត់មានម៉ាញទេខ្លានេះអត់មានម៉ាញទេពឹងលើ slime ទេ ចំ បើ យក ល្អ ខ្ញុំ អឺស អីយ៉ា ខ្ញុំ គួរតែ អស់ វា មកណែ ឯង ឲ្យ វា វាយ សិន ទៅ កុំតាន់ ឲ្យ ខ្វល់ អត់អីហូបផង ធ្វើការរមើសិនមានអីវ៉ាន់អីតាមផ្ទះប្រមោអស់ ពូមាន pillager មានអីធម្មតាទេណាវគ្គនេះ អូ មាន emerald nice យើងអាចនេះ emerald បាន ហើយគឺខ្ញុំរកតែ item នេះទេ រក item ដែលយើងរកបានក្នុង map ទេ គឺបិទទាំង trade Ivan របស់អ្នកភូមិទៀត ទាំងអស់គ្នា អញ្ចឹងគឺអត់អាចម៉ាញ អត់អាច trade Ivan ជាមួយអ្នកភូមិ របស់ទាំងអស់គឺដើររ តាម hub ក្នុងរងចិន ក្នុងអីអញ្ចឹងទៅ របស់ទាំងអស់គឺរកនៅនឹង ឥឡូវយើងព្យាយាមដើររកដូច បើមានដែក មានអីក៏កាន់តែល្អ តែបើអត់ទេ យើងអាច មាន emerald មុននឹង អញ្ចឹង បានន័យថា emerald emerald អាចក្រាស់បានត្រឹមតែ amol អត់អាចក្រាស់អាវុធបានទេ let's run ក៏រ៉ាន់ អូ hello don't worry ខ្ញុំអត់មកធ្វើអីទេ ខ្ញុំមកមើលតែអីវ៉ាន់ទេ ខ្ញុំមកមើលគីឡូមានអីយក អូខេ អត់ទាំងក្រលហេមហាម តែគាត់នេះមានដែកបាទ មករំនេះ មានថ្ម អញ្ចឹង ក្រាស់ pickaxe ជីកផ្ទះ ជីកផ្ទះគេសិនមក ធ្មេចយើងក្រយ យើងគិតអីទៀត ខ្វះឈើដែល ក្រាស់មិញក្រាស់លឿនពេក អូ មានឈើបាទ ក៏សេរីតែម្ដងបាទ យកមក Thank you bro pickaxe មួយមកជីកយកថ្ម អូខេ បាន 3 ហើយបាទ យើងក្រាស់ pickaxe មួយសិនមក គឺ pickaxe ថ្ម ហើយយើងជីក ខ្ញុំយកតែមកជួរខាងលើទេ ពីព្រោះតែកុំឲ្យអ្នកភូមិយើងគ្រោះថ្នាក់ យើងជីកយកមកជួរខាងលើទៅ អញ្ចឹងណា Pillager pillager pot wide pot អីចឹងគឺអាណិតគ្នាដែរ អូខេ ដាក់ចេះ មួយវិញ តា សំណាងដែរអ្នកភូមិអត់កាចបាទ អ្នកភូមិកាច យើង ទូ អូខេ កោដៅរបស់ខ្ញុំគឺខ្ញុំព្យាយាមយ៉ាងណា roll redstone ឲ្យបាន យើងយក redstone មកធ្វើជា ចំ ធ្វើជា node block អ្នកគ្នាបាន node block ទៅ មិនអាចផលិត alley បាន មិនផលិត alley យើងទិញ alley យកមកប្រើ Okay. I get a furnace. Grindstone. Thank you guy. And some chest. I've got a chest. Okay. Wait. Plate thơ bật thảo. Okay. Ta. Crafting table 1 hay craft pickaxe craft bật thảo 1 mà chỉ vô. យកទាំងនេះយកទាំង chest មួយមក
มีลาวาด้วยเหรอ What's that banner สมแกรมวยโอเคตัวเตียดไอกับเตะเนี่ยพุ่มนังแงเบอร์โอ้ดามเชอร์ yes นึกเคยไอ้ดามเชอร์กับดามเชอร์เป็นกับดามเชอร์เป็นกับปาปอเตะเนี่ยพุ่มเมียนปะท้าเลยgreat good โอเคตาตัวเตียด and มันโกนเชอร์เมียนปีสไลม์จอมเยอะจังปุ๊โอ้หนูปอน้องปงไว้เธอสไลม์อะมอสไลม์เดอะเบ้โอ้ฉลาดเนอะสุดสไลม์เยอะเอาจำมือจำมือกอลัมชิดงบจำแม่กอลัมยอดเด็ดโอเคสไลม์ฉลาดนังกายอัดควอเต้บ้านแม่นี่โอเคสามเชียงกอบสตรีกอบสตรีขี้เยอะเอ้ยแอร์แมนเทนนั่งไอ้ขี้เยอะผมไปช่วยไลค์มวยพ้องนั่งไออันนี้ชิดงบไอ้โซชิมสายปีโอ้สไลม์หอโอเค come on สไลม์ come on ไปฮะสไลม์ออนไหมมาไปเทียดเขาไปเทียดบอมบ์ต่อสไลม์เอาไปเทียดโอเค come on I want slime yeah นี่ตัวบันชาร์ดได้ป่ะสำคัญก็ยังยังช่วยเกย์ช่วยไอ้จังนะก็มอยท่าอัดชัดเฮ้ติดเทียดเชื่อมไปสอดสายซับอ่ะเฉินนะมาจบยังไปชนะไปแต่เชื่อมไปสายซับหน่อยจบเลยตาเออก็สิน่าคือคล้ายจะไปงอโป้นักเคย my man I love you oh no not good เฮ้ยประกาศอยู่อ๋อได้ยำออกลาสันเอาไว้แค่นี้สัน come on nice one ตาละไว้ตาก้นตาตื้อยังคุยจำโยสไลม์กระหม่อมบานออกนี่ yes ยำเถื่อการจำบัตรเหมือนเต้นเบอร์ยำเถื่อการกระดาก่อเชียร์พอเตก็ยำเถื่อการกระดามาดามwhat theShadow, he didn't follow me, right? Ooh. No way. Come on, dude. Oh. What? What happened? No, you're playing a lot of cards. Chào bạn ấy.ยังไปกับลำอัดกาเต้ไปกับลำอัดกาเต้วีโวทมไหมชั่วโมงอะไรเกิดมาเมื่อจะจำเวงอับเหอะมันจังอันเอายังไปกับลำผองประเด็นบาร์ไรหยุดบาร์ไรเนี่ยเมื่อแต่ไปที่เอากับลำแต่เอาไปงอบยังจะนำกับลำนั่งตุ๊กยังก็จะถอยกลับมาเมื่อไหร่นั่งเป็นปีโป้ท้าเวงอับเวจ้าโอเค so thatดำเชอร์หอยเมาปีดำกราฟอมอสไลม์หยบลางบาดเด็กกบานบานดับปมไว้ตอนนี้มาเพย์บุ้นบานกรุบมาฉุดจังยมกระแทะตอนรอไปเลยยมเธอสำระดิโอ้ยบไปเลื่อนไปดับได้มา come on จับด้วยไปตาหยบไปมันมาเก่งสันปลอมลายกระเตียนเย่พอต่อมาเตี้ยยมถือดาวรอดาวหกมันเซลสเปียงยังโอเคได้ตายังไงจะดาวหกมันเซลมันมันกระตือป้อมก็จะร้ายไหนอ๋อเมียนเตี้ยบอกบ้าไปในครั้งผมนี่โดยเฉพาะอ่อนเมียดามเชอร์เลยสมัยดามเชอร์อ่อนเมียนายประบาดได้ไอ้ยมอวิธีเทอร์ซีอ่ะก็ลำนั่งไอ้งอบซะจำเพลทโอเคก็ลำมันบานงอบไอ้ตัวตัวบานปรำบานได้ปรำรอเมนเทนมาจบนักเคยอย่างไรนี่ไอ้วันเชอร์นะ
ยาตัวมือสั่นยมกระดาษมวยดาดาดามาดาม้อยมังกรกับบ่อัดเอากลับงบอัดมีไตปลาตีเฮ้ยเยอะปลากลับมัดบานในวัยกลับมัดบานตีวิบะจังจัดการไปจ่ออัดเต๋อโอเครู้จักตัวตัวบานบันไทม์ติดหกบูนติดบานประมาณสเต็กยมไม้เทเวอร์มอมาชดอมอสไลม์ตัวหมอสไลม์มาชดให้ยมเถิดตาดาวโรลบอกไทม์ติดในขนงอเบนด์มายเซลเราโกลบอรีไอจังนะตาตัวตัวบ้านมาเพย์ปรามมาเพย์ปรามยมไอเทอร์บ้านมาชดหาย wait no way no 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 ตัวแอนสไปเจอร์ great ตัวตัวบ้านมาชดเฮ้ตัวบ้านหมอสไลม์มาชดเลยเว็บเบิร์นนะเว็บบุ๊กดีแม็กรีดักชันได้ช่วยยังตันจึงมุนนี่บอกว่าใส่ชื่อเต้โอเคปัจจัยยังอาจตบโตจอบไปยังเห็นเอมยังเอมได้จังนะนั่นไงโอเคตาไอ้ฟันเชสอันเมียนไหลนามิญอันเมียนมาดบนามิญเรดสโตนซะเฮ้ยบอกมาเหม็นเต้นนะยมเธอได้จังปิดพุ่มอันนี้ดาต่อมีนตื้อมีนตะบอนอตื้อตะบอนกาเตียดชิจอดบานเตียดบานตะมวยมวยเตยมใจทอยบ้านไอ้พูมวยสินมีนตะนมปังตะลงล้อวิ่งตะลงยมพญาไอ้พูมสินอะไรบาดบาดพญาดังจัดนังมีนพูมเตียดอัดยังคลาดสักคำตาเวียนพุ่มเตี้ยเมียนไอ้จบพุ่มปันนาในได้แต่พุ่มทบมาเมนตุยนะพุ่มเยอะไงโอเคไอ้ยะถอยปุ่งสักซอยว่างนมปังกอนเชอร์ปีดามเตี้ยโอเค get out of here ข้างในเวงเมียนไอ้ยังยอเต้ก็ไหลดิไหลนี่สบู่คลาก็บาลอัดยอเต้ cauldron อัดHello slime ở đây tao ơi rốt cháu sọc quay xem tao phụ nữ thì chọn miền ấy thiết tế tật tế sát plung mỏ miền ấy thiết tế hay dọc khẻ màu mũi nhóm thử chạy chênh bị phúng phụng đa bỏ dưỡng dân thử thơ đầm nã chạy chênh thì mỗi dân từ rốt biên tam plung cái đồ chìa rò structure xe nhọt phô phê cái đau ai tạo ai cho rốt khơi cái dân miền thật khâm mày.จะมาเทเตะไอ้ตามข่อยเตี๋ยจังนะโอเคตา let's go what is this มาไม่ได้ไม่ใบเอามาดมยังยิ่งเลยแต่ไอ้นี่นะให้ไม่มันได้ใบจะดมให้แต่ start เลยนี่นะดาจูบกับลูกจังจมไหลไหมช่วยใส่โอ้ใส่บัวไปเจอมีนใส่ชีมุ้ยสูงมั้งไปเจอมีนสัตว์ดอลมีนสัตว์ดอลสูงดาเลยมั้งสูงนี้ยี่ดาจูบกับลูกเตี๋ยนี่ก็ลกใส่เกจับไล่ไหมก็ลกอ๋อ abandon my cell my cat ทอดกอบสรีปอม red stone เตียดในครบราวครบราวตับสดายนี่จิตยอหมอนี่อะเป็นดันมายเซลหรอคะนี่เป็นดันเลอร์โกก็เจ้าชอบยังเคยยังด่าไม่เราทำหิ้งกับหิ้งกับห้องบลิงบลุงจังเจ้าชอบใส่เก๊กับปุ๊บอะเป็นดันมายเซลตาตาตัวเทียดยังเย่เราเคยพุ่มทำไมใหญ่พุ่มทำไมเราเคยพุ่มทำไมใหญ่อันนี้ใส่เก๊เฮ้ยไปปัตย์ไม่ล้างซอจังจำไล่ไหม I don't know โอเคตาต้องมาเวลาซอจังนุ่มพลายปอมโอเคอัดควอเต้พายจะมาปีศาจเด้อนั่งไงปนัดควอเต้พุ่มหมอกเงยพุ่มทำไมโก้หยกมาอะไรยะเอ้ยโอ้ยปีพลายดาวมอสเบียงพองหอไอพอง
redstone หอบ้านไหนจะยังทวีจุบบอกบ้านไหนมีนกระสิงเทบอลนี่มีนแส่อันมีนก่อล้ำจุบกับไวท์บ้านได้ขยันไวท์การยังไวท์ก่อล้ำมัดโจ้เลยยังเวนี่คือชาลันเยอะเหมือนแต่ในการไปบัดตังก่อล้ำยังเตียดปอนี่เวทช่องเทอร์ซีเยอะปอนี่ช่องเทอร์ซีเยอะมองอยู่จังโอเคตาอ่ะแล้วยมเปิดอันนี้ให้ยมเปิดจุกบอกโน้ตบล็อกจะลำจุกบอกโน้ตบล็อกนี่เปิดโน้ตบล็อกให้เอาไปเถอะยมเนี่ยพุ่มได้ตุ่มเน่ hello อยู่กับไอ้ตุ่มเน่เฮ้ hello come on yes okayamethyst ถือการ amethyst sap ถือการ amethyst sap อันนั้นก็ได้หัวหัวแบนด์นั่นหมายแซ่เลยคืนถือการ amethyst sap อูดอปปี้ชุบสันยมกระทายมาโยเวด่านหนึ่งเตะยมจำยังเทเวเตะไหนในกรงพุ่มนามวยเตะเฮยังด่าเวเวทไอ้นะ crossing table มันยอดด่านนาบาร์ได้เวงใครให้ด่าเจ้าหยุบไปยมตือยมกระนี้มวยหูอัดยอหูได้ได้หูทมอยมจีโยให้เบย์ต้องอัดยอตือตกสมแอบจินจำสัตว์สำคัญมองให้เบย์นั่นในเชิญจมจ้าปอดได้น้องในโชว์เดย์อ๋อเฮ้ยยมด่ายมตอนอ๋อพ้องไปหยับโชว์เดย์ตอนนี้ดังแบบยุ้ยขึ้นสอสอจังยังมาโจลไหลยังอันนั้นพิจารณาคงโดยซาดิโซเพกปัญหาจำบองมองตาซาเดเพกจมูกดิโซเพกคงไม่เยอะนะนั่นแหละได้เต้สเบียงกรุบเดี๋ยวจะเดี๋ยวตามพลอยหุ่นนั่งจอมอาเต้ท่อมแต่อาเมียนแหละบอสชราอ่ะนะเอาได้ขึ้นอือเยสบลัฟเฟอร์นันกอบสตรีเมียนมากับเพลย์บลัฟเฟอร์นั้นนายโยต์สโมคเฮอร์มีเตียนเมาส์ขบบับหรือไง yes ยอดตกดาร์โรสโมคเกอร์สโมคเกอร์สโมคเกอร์ตู้สเพย์ไหนบานตู้สเพย์เตียนโอเคอ๋อเฮ้ยมีอะไรเตียนเต้ตายังสดBye bye มาเลยไฮตาต่อติดยัง Hello guy ดูช็อตเมนไอเต๋อไฮพุ่มนี้ไฮยังยังกูเราตลอดแต่พุ่มจ้าบ่อยยังเต๋ออ่ะพุ่มยังกลายตัวบุ๋งกูเราตลอดแต่น้องเรื่องก็หกไหลในทำไมยังบางดาวส่องเปรย์ไปต่อติดหกไหลเนี่ยเดี๋ยวเจ็บเสียเชื่อกันไหลเนี่ยเมนดมคริสตัลดงคริสตัลเวดดอกปีโปตานังเวดดอกในตามนี่ได้จังอาจเคยกระโหลกเคยแอนโรยน์ปทอลเตนุเมนเทนชมย้อนนี้ฮะมันมายังเทอร์เตะหอยเทอร์เพลเตะเพลิงชีพีกลายมวยเตะกลายมวยเดือดจังเตอร์มองแอมดับสายปตอถ่วงเลยชีเตอร์ไปก่อนในเวสายปตอถ่วงนั่นเมนบ่ายเพลถ่วงเพลิงนั่นสรุปอันนี้เมียนแหละเราบอกไอ้พ่อหนึ่งสถานีทำมาได้หนึ่งตัวเมอร์โรอินพอทอลันเมียนเราบอกมาเตอร์โอเคโดนแค่ตาเยิ้งยมัดยมพิกเอ็กได้ยาเธอพิกเอ็กได้บานลาตัวเมอร์ติดเมอร์เมียนไอออนวิลเทนมองแบบนี้แบบวิลก็เลยตอนนั้นก็สไลม์ในเมียนไอตีก่อนแล้วสไลม์ไม่จะดูอย่างหมอบอลดอลเยิ้งอู้เมียกายเมียใส่แค่หนูอู้แอมโอ้ยโว้ยไปไหวมั้ยเจ๊ชงายมั้ยอ่ะล่ะบอลอยู่งอบอ่ะงอบอ่ะงอบงอบเต้างอบเต้างอบเต้างอบลิงโอเคជាវាមានអ្នករំខានយើងតទៀតបាទដៃ31មាន flint and steel នេះអូប្លាតិចសិនទៀតអាខោfire chargeบ่อยจ้าเลยเว้ยนี่ทำไมโยกนายยิงออฟซิเดียนยิงจ้องบ้านเบียยิงหมอบิทียงเบีย
ปับยมมีสินพอเชิญพอเชิญแช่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 พอเชิญบ่อยบุญโอเคต่อพิกเอ็กได้บังวิบันได้แล้วนะอินจังเนี่ยนึกเคยกอบสรีจับเลยช่วยสันเช่ไอ้หนึ่งจบทำไมมาจบออเชอร์เด็ดแล้วมาวิธีทำไมดับไปอาโยมเมียหนึ่งบ้านขนมเมียนะเมียนะนุ่งเด็ดไปทั้งไงยังรอใส่เนี่ยดาจังดัดชาเลมดาวพุ่งเหมือนตาได้เถิดกาช้ำบาดจ้ะนะซ้ำวะประทายได้ตาขับเชอร์ขับเชอร์เกิดบานตะบูนจึงอามอนี่บอชาวหมอจึงได้เนี้ยย้อนอีกตามเชอร์ประมูลดอกตาตลับตัววิ้งต่อมาดอลไปให้ยิ่งตัวโยพิกเจอให้เจอพิกเอโก้อะไรอะไรเมียนดูหล่อนะดูเก็บใบยังไงเอ้ยทุกชัดนะผมไอ้นั่งบอลบัดให้โอเคกลับไนช์ตาใช้หอยตายเปล่าเลยเชียร์เวียงทะเลพลาดยื้อกลับสิตายยังตัวเป็นโอ้ใช่ไหมจังมาโอเคตาต่อมือข้างนอกเถิดอันนี้ด้วยพวกเอเมทิสแมนแต่พะฮองถ้าด้วยมันดมตู้มืออัดเมียนตะเตลุ่นครั้งนี้เมียนอายัดอัดได้ตะเตได้สตักดับหนึ่งอัดเมียนน่ะดอกทบหนึ่งโอ้เมียนมวยบานบานบุญกอบสตรีบานมวยได้จมกลายนี้เบอร์จิ๊กจิ๊กบานเวลสตักในตัวแต่เลยเตือนแค่มาดีตาจุบสมทำดีมั้งอันหัวบ้าสุดเบาสมเอะใส่กี้มันแค่ตัวมันแค่แต่เมนเชลบ้านอ่ะน้องก็บ้านในเมนหรอเปล่าเมนได้เมนได้เยอะเปล่าเบอร์นี้อ่ะเลยเธอซีก็ล้มมาจังก็ล้มนึกตามพุ่งวิสบู๋มันได้ยังไปก็ล้มมาไกลด้วยนะก็ลำงอปะไปเธอจังปะยืนไปลอยไปออกได้เนี่ยอ่อนอีเมียนผุ่มเว้ยบานโจผุ่มลอนเด็ดได้ยังอันนี้เมียนชอบๆตกใจตาดาเออเลิมมาเลิมมือเองมันแคดออเตระเอ้ยใส่เทไว้ตาเตอร์สันตัวน้องดาโจผุ่มอ่ะผุ่มสบู๋เหม็นเต้นเชิญพุ่มมีนเชิญได้ชุบเราหนึ่งก่อนได้ยังตอนเซทอลก็ไหลนึกยังตอนเห็บช่องก็ไหลนึกเอพิโซดมวยยงก็เชิญเลยประมูลบอสันออกไหลนึกหัวตามก้อยยงก็ท้าพุ่มมีนี่เพียงตู้หนึ่งมุมหอยตีตังเวก่อนมันช่างง่ายมันไปตีตังได้มีนเอ็มได้มีนดอกเอ็มไอเทียตีตังเวในจิตจังยงก็ท้ายงโยพุ่มนั้นเทวจีเตะบอลยงแต้มโดนเยอะนะยมซองเตะในครองพุ่มนั่งแม่นยืนตัวตาดำเตะเกดีจบอันนี้เมียนสัตว์เมียนไอจำมากระเพลย์บ้างไงแอมบอกเกยยัยเมื่อคืนไหนเมียนไอยอดอยู่ปรูวิงสแตนเตียดมาเอ็มสมัยจังไงนั่นไงเธอไงโอเคกูดแมนแตนต่อคืนนี้ยังหยบไปโอเคตานั่นไงคืนนี้ยังต่อคืนนี้จบเรียบร้อยจบในครองปีต่อไปบ๊ายบาย